ครับ สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบพ้อกันคือเก่าพี่น้อง ส่องสาวบัวไล พบพ้อกันตอนสวยๆ พี่น้องเอ้ย กับบรรยากาศญาติพี่น้องเขามาซอยเหลือ ซอยกันขูดมะพร้าว เฮ็ดขนม แต่ละแผนก อันนั้นผู้เฒ่าผู้แก่เพิ่นห่อข้าวต้มพี่น้องเอ้ย อันนี้นึ่งหมากกล้วย นึ่งหมากกล้วย กล้วยหน่วยบักใหญ่นี่พี่น้องเอ้ย มันโยบแล้ว โยบแล้ว เอาแกะแล้วได้ อันนี้กระเทียมนะ แกะแล้ว อ๋อ แกะไว้บ่ แม่อ่อน น้องมิว แม่นางลู แม่น้องนุ่น สวัสดีพี่น้อง คุณ เปิดพัดลม แม่องุ่น น้องอำ หลายคน โอ้ พากันซอยกันอันขูดมะพร้าว อันนี้เฮาสิเฮ็ดอันขนมเด้เนาะ ตัวนี้สิเฮ็ดขนม เฮ็ดขนมแล้วก็อีกตัวหนึ่งก็เฮาก็เฮ็ดน้ำข้าวปุ้นแน่ เบิดเท่านี้มะพร้าวนะ อันนี้รู้ไหมติ มะพร้าวสี่หน่วย 10 กว่าหน่วยผู้ใด โตบ่รวมของเก่าได้ตัว ยังบ่ได้ปอก ยังบ่ได้ปอก เออ เพราะว่าเฮาสิเฮ็ดน้ำข้าวปุ้นนี่เด้ เฮาสิเอามาคั่นเฮ็ดน้ำข้าวปุ้น ในเฮือนบ่ได้คั่น จัก ปลาแดกในเฮือนแหละ สิไปเอาปลาแดกมาเติมใส่ แม่น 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 สิไปเด้อ เอาไว้ ผู้ดีเฮาก็สิเก็บไว้เฮ็ดข้าวต้มตัดนำ ใส่ผักเขา เนาะ อากาศ ทางนี้ก็ผู้เฒ่าผู้แก่เพิ่นห่อข้าวต้ม อันนี้ก็แม่เฒ่าเฒ่าดุย เฒ่าเฒ่าดุยห่อข้าวต้มงามเด้อ โอ้ย งาม งาม ห่อข้าวต้มงามพี่น้องเพิ่นน่ะ เฒ่าแม่ แม่เฒ่ายีน ยายเฒ่า อันนี้ก็แม่เฒ่าน้องเกล พี่น้องเอ้ย ป้าสะออนมะกล้วย ทางนี้ก็สิจะไล่กันเลยแหละ มึงนี่อยากรับแล้วก็ให้มึงเอาปลาแดกมึงเอาสาดก่อน ห่อข้าวต้มพี่น้อง ไว้ อาเกล อาเกล อาเจ้ย เจ้ย เกล เกอ บ่ คันมันบ่เปื้อนยังเพราะว่าเนาะ ปล่อยไปลูก อันนี้เปื้อน เพิ่น เออ เรียบร้อย เรียบร้อย แล่นนะพ่อเจ้ย น้องเกลพุ้น แล่นอยู่พุ้น มะกล้วยเนาะ ของยายหกนะ ส่ำแขน ส่ำแขนนี่พี่น้องเอ้ย หน่วย อันหนึ่งนะ กินเบิ่งเด้อ มันอันนั้นอะไรนะ ยังบ่ทันได้ฉีกซ้ำ จังไหนฉีก เออ คนละปาด ปาด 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 เอาเปลือก เปลือก ใส่สองอันโลดแม่ อันในดองเอ้ย เจ้ามันน้อย ใส่ เจ้าใส่สองอันโลด ใส่สองโลด ยายเฒ่าก็มาพุ้น ห่อข้าวต้ม จังจะได้มื้อเลย ทับแผด ทับแผดอยู่ พี่น้อง กองบุญเฮา ถือว่ากะเกียมมาแล้ว ไว้ ยังบ่ทันได้ตั้ง กองบุญ สามกองพี่น้องเอ้ย มีห้องน้องชาย เฒ่าตูนเพิ่นเฮ็ดนำลุงกองหนึ่งเพิ่นว่า น้องชายเพิ่นอยู่ไทย อันนี้คือกองบุญพี่น้องเอ้ย สามกอง นี่เฮายังบ่ทันได้อันนั้น เขาเจ้าเฮ็ด เวลาเขาเจ้าเฮ็ด เขาเจ้าเฮ็ดเป็นนี่ดอก บ่ได้ยาก เขาเจ้า โอ้ แม่มีนั่นน่ะ แม่มีนั่นนั่งห้าวงาบห้าวเงย เอาหลานก็ดิ อยู่นอนหลายคืน แผนกอันขูดมะพร้าว บาดนี้มาเปลี่ยนมาเป็นแกงหน่อไม้ แกงหน่อไม้ แกงหน่อไม้พี่น้อง หน่อไม้หยัง หน่อไม้เลี้ยงน้อง หน่อไม้ไล่พี่น้องเอ้ย สวัสดีพี่น้อง โอ้ย หน่อไม้เลี้ยงน้อง หน่อไม้ไล่ หน่อไม้สังไพร เลี้ยงเอื้อยเลี้ยงน้อง มีเบิด หน่อไม้เลี้ยงคน เอาบ่สนิท พอแล้ว ไปโต เขาบ่มีมีด ไว้ตำมื้ออื่น อ้า ตัวอุจจาระจังหวะนั่น ผู้ใบคือยังแกงกระเดงอยู่ เพราะมันบ่ได้แดด มันฝนตก บ่มีแล้ว มันเอาได้มื้ออื่นแกงหน่อไม้ไล่ใส่ผักเขาเนาะ ตำเพลนหั่นนะ ได้อยู่ มันกบมันบ่งัวแล้วก็เอารถ บ้านห้วยกะยองสิเอามาเหรอ แกงใส่ผักเขา มันหนายังเป็นกระสอบ ข้าวหมักเลยมื้อนี้ เอาเลยก็แล้วไปกินหน่วยนี่กินหน่วยแล้วเน่ากินซื่อ กระสอบยังบ่ทันได้เบิ่ง เบิ่งก่อน เถื่อมันเหี่ยวเนาะ เหลือง นั่นนะ เอาเลย นี่ก็ได้เตรียมไว้โลด สบายเลย สิแกงตอนเที่ยงพี่น้อง กินหลายคนแซ่บดีดอก แกงหน่อไม้ โอ้ย เฮาไปเอาอยู่ก่อนหน่อไม้ หาก็ได้สองเถื่อ ไปเอาหน่อไม้ เอ้า สาวอ้วน อ้วน อ่ะ สบายดีพ่อแม่นี่ เฮ้ย เป็นหยังจังไห้เมื่อคืนนี้ โอ้โหจ้ะ ไห้ นอนหลับแล้ว ไห้ จ้ะ เมื่อคืนนี้ไห้จนว่า เพราะว่าไห้นั่นจ้า สิว่าจังได๋ จนเขาบ่ได้ ไห้จนยอชั่วโมงพุ้นแหละ เออ เอายังไห้ก็บ่เอา เอายังไห้ก็บ่เอา เป็นตาเจ็บตาปวดไห้อยู่นั่น บัดนี้แหละ อันพ่อใหญ่เพิ่นละเอิ้นใส่ พ่อใหญ่เพิ่นว่า อันพ่อใหญ่ต้องเอ้ยว่า อันอย่ามาหยอกหลานได้ว่า อันมาหยอกให้ไห้ให้ฮ้อง อันนี้บ่เอาได้ว่า ไปอยู่คนละโลก มันอยู่ไผอยู่มัน มันมาหยอกมันได้ว่า มันได้นอนได้ว่า อยู่ไผอยู่มันเด้อว่า รถได้นอนหมดคืน หลับก็บ่ได้ไห้เลยบัดนี้ เพิ่นก็แบบว่า เพิ่นบ่เห็นจักเทื่อ เด้ เฮ้ยหยอก เพิ่นบ่เห็นว่า เออ น้องไปไส บ่เห็นมา บ่เห็นมาเล่น บ่ เออ เฮาบัดมาแล้ว เฮาบัดเมือเด้คืน เฮาบัด นำ บัดเมือ เมือแล้วหลานบ่สบายเด้ เฮาก็มาบอก เฮาก็บอกป้าว่า เฮาสิไปนอนเด้อ ว่าอีหลอนบ่สบายว่ะ เจ็บท้อง อยากหยอก เมือเราก็ไปจมเอาหลานเขาไป ห้างกับเขาไปบ่นอนตัว ไห้ขี้ เอาบาน ไห้ขี้เอาบานนี่ เออ ตาก็ซี้อยู่แนวนี้ ซี้อยู่แนวนี้มือนะ ซี้ไปไส จักซี้ยังมันซี้อยู่แนวนี้มือมันน่ะ มันไห้นะ บ่แม่นมันสิไห้นะ มันบ่ซี้ได๋ มันไห้มือมันก็ซี้อยู่ในตา มันบ่ได้หลับได๋ มันไห้ มันมืนตา มันหลักซี้ใส่นู่นนี่นะ นั่น นั่น เบอร์โทรเขาจะ เสียงโทรศัพท์ใครเนาะ เดี๋ยวก่อน ซี้ใส่ เราเห็นหยัง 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 เอา บัดเอาไห้ บัดบ่เอา บัดซี้ซื่อๆ โอ้ย เราไปหยอกหลานหมอ ไหนลูก หมอเขานะ สวัสดีพี่น้อง โพน วันตะฮักเอามา เพิ่นคั่ว มากันคั่วเป็ดอยู่เลย ใช่ มันเคยเห็นมะขามมา เป็นมะขาม ขามเอาลงไปเลยเด้ ถุงหนึ่ง ฮ้อง เพิ่นฮ้อง ไปยืนน้ำในไหม เพิ่นฮ้อง ยืนน้ำในไหม ห่อข้าวต้มยังบ่แล้วพี่น้อง ทางนี้สิต้มเป็ดต้มไก่แกงหมากอันนะ เออ แกงอยู่เทิงพี้แหละเนาะ อันนี้ก็สิแกงหน่อไม้พี่น้อง แกงหน่อไม้น้ำพี่น้อง กินหลายคนจังแซ่บ แนวมันแซ่บ แกงหน่อไม้บ้านเฮามีหน่อไม้ หน่อไม้เลี้ยงเนาะ หน่อไม้ไล่ หน่อไม้ ไหลไทย เอาไหม เอาไหม ไม่ อุ้ย มาได้ป้าให้ได้ลูก โอ้ย พุ่นแล้ว พุ่น พุ่น อย่าลงนี่ อย่าตก อย่าตก ไปยังลูกพี่ ลูกพี่ขึ้นมาลูก โอ้ย ลูกพี่ ขึ้นมาแล้ว ลูกพี่ พี่แม่ขึ้นมาแล้ว มาต้มไว้แล้วพี่น้อง ต้มน้ำสิแกง แน่ๆ เป็ด ดอกมันบ่เฮิงดอกนะ หน่อไม้อันนี้นะ ฮะ เอาดิ สิแกงอยู่พุ่นบ่ ไปไปไปหลินอยู่ปะล่างไป เออ แกงอยู่พุ่นก็เอาไปเลย ไปไปไปดับเลยอ้อยไปไปไป ไป พี่น้อง มาวันนี้ก็สิได้อำลาแล้วพี่น้อง อย่าลืมกดไลค์ กดแชร์ กดติดตามเลยนะพี่น้องเด้อ คลิปหน้าพ้อกันใหม่ สบายดี